A gravar un texto de Aristóteles que hace parte de los tratados de lógica que se conocen como Organon, y entonces, pues, uno de los textos de el Organon es el de los tópicos. Entonces voy a comenzar a grabar los tópicos. Τοπικὴς ἄλπα. Κεφάλαιον πρῶτον. Ἡμῖν πρόθεσις τῆς πραγματείας μεθόδων εὑρεῖν ἁφὴς δύνεσομεθα σὺν λόγοις δες ταὶ περὶ παντὸς τοῦ προτεθέντος προβλήματος ἐξ ἔνδοξον, καὶ αὐτῷ ἦ λόγων οὐ πεκόντες μετεγχειροῦμεν οὐπ᾽ ἐναντίον. Πρῶτον οὖν ρητεῖον τί ἐστι σύλλογισμος καὶ τίνες αὐτοῦ διαφόραι, ὅπως λήφθη ὁ διαλεκτικὸς σύλλογισμος. Τοῦτο γάρ ἐζητοῦμεν κατὰ τὴν προηκείμενην πραγματείαν. Ἔστι δὲ σύλλογισμος λόγος ἐν οἷ τεθέντων τίνων ἑτερῶν τί τὸ κείμενον ἐξ ἀνάγκης συμβαίνει διὰ τὸ κείμενον. Ἀποδείξεις μὲν οὖν ἐστιν, ὅταν ἐξαλεθῶν καὶ πρῶτον ὁ σύλλογισμος εἶ, ἢ ἐκ τοῦτον ἀδιατίνων πρῶτον καὶ ἀλεθῶν τῆς περὶ αὐτὰ γενέσεως τὴν χάρτην ἐλείπειν. Διαλεκτικὸς δὲ σύλλογισμος ὁ ἐξ ἔνδοξον σύλλογιζόμενος. Ἔστι δὲ ἀληθῆ μὲν καὶ πρῶτα τὰ μὴ δὴ ἑτερῶν ἄλλα δι᾽ αὐτὸν ἔχοντα τὴν πίστιν, οὐδὲ γὰρ ἐν ταῖς ἐπιστημονικαῖς σάρκαις ἐπιζητήσθαι τὸ διατί, ἀλλ᾽ ἑκάσθεν τῶν σαρκῶν αὐτὴν κατ᾽ ἑαυτὴν εἶναι πίστιν. Ἔνδοξα δέ τα δοκοῦντα πᾶσιν ἢ τοῖς πλειστοῖς ἢ τοῖς σοφοῖς, καὶ τούτοις ἢ πᾶσιν ἢ τοῖς πλειστοῖς ἢ τοῖς μάλιστα γνώριμοις καὶ ἔνδοξοις. Ἐριστικὸς δ᾽ ἐστι σύλλογισμος ὁ ἐκ φαινομενῶν ἔνδοξον μὴ ὄντων δέ, καὶ ὁ ἐξ ἔνδοξον ἢ φαινομενῶν ἔνδοξον φαινομένος. Οὐ γὰρ πᾶν τὸ φαινομενὸν ἔνδοξον καὶ ἐστὶν ἔνδοξον, οὔτεν γὰρ τῶν λεγομένων ἔνδοξον ἐπιπολαῖον ἔχει παντελὼς τὴν φαντασίαν, καταφέρ᾽ περὶ τὰς τῶν ἐριστικῶν λόγων σάρκας συμβεβήκειν ἔχειν. Παρακρῖμα γὰρ καὶ ὡς ἐπὶ τοῦ πόλου τοῖς μικρὰ σύνοραν δυνάμενοις καταδηλῶς ἐν αὐτοῖς ἢ τοῦ ψευδοῦς ἐστιπούσης. Ὁμὲν οὖν προτέρως τὴν ρητέντων ἐριστικὸν σύλλογισμον καὶ σύλλογισμος λέγεσθω. Ὁ δὲ λοιπός ἐριστικὸς μὲν σύλλογισμος, σύλλογισμος δοῦ, ἐπειδὴ φαίνεται μὲν σύλλογιζεσθαί, σύλλογιζεσθαί δοῦ. Ἔτι ἐπ᾽ ἀρὰ τοὺς εἰρημένους ἁπάντας σύλλογισμοὺς οἱ ἐκ τῶν περὶ τίνας ἐπιστήμας οἰκείων γινομένοι παραλογισμοὶ, καταφέρ᾽ ἐπὶ τῆς γεωμετρίας καὶ τῶν ταύταὶ συγγενῶν συμβεβήκειν ἔχειν. Εἰκῆ γὰρ ὁ τρόπος οὗτος διαφέρειν τὸν εἰρημένον σύλλογισμον. Οὔτε γὰρ ἐξαλεθὼν καὶ πρῶτον σύλλογιζεθαί ὁ ψευδογραφῶν οὐ ἐξ ἔνδοξον. Εἰς γὰρ τὸν χώρον οὐκ ἐμπίπτει, οὔτε γὰρ τὰ πᾶσι δοκοῦντα λαμβάνει, οὔτε τὰ τοῖς πλειστοῖς οὔτε τὰ τοῖς σοφοῖς. Καὶ τούτοις οὔτε πᾶσιν οὔτε τοῖς πλειστοῖς οὔτε τοῖ ἔνδοξοτάτοις, ἀλλ᾽ ἐκ τῶν οἰκείων μὲν τῇ ἐπιστήμῃ λεμνάτων οὐκ ἁλετὸν δὲ τὸν συλλογισμὸν ποιεῖται. Τοὶ γὰρ ἑτὰ ἑμικυκλίᾳ περιγραφεῖν μέχος δεῖ ἡ γράμμας τίνας ἁγεῖν μέχος ἂν ἁκτεῖσαν τὸν παραλογισμὸν ποιεῖται. Εἰ δὲ μὲν οὖν τὸν συλλογισμὸν ὡς τοῦ ποιῆ περιλαβεῖν ἐστὶ τὰ ἑηρεμενά, κατ᾽ ὅλου δ᾽ εἰπεῖν περὶ πάντων τῶν ἑηρεμένων καὶ τῶν μετὰ ταῦτα αἰτησομένων ἐπὶ τὸς οὐτῶν ἡμῖν διορίσθω, δι᾽ ὅτι περὶ οὐδενὸς αὐτῶν τὸν ἀκριβὲς λόγον ἀποδυναεῖ προαιρούμεθα, ἀλλ᾽ ὡς ὢν τοῦ ποιῆ περὶ αὐτῶν βουλώμεθα διελθεῖν, παντελῶς ἱκανὸν ἡγούμενοι κατὰ τὴν προκειμένην μέθοδον τὸ δυνασθαὶ γνωριζεῖν ὅπως οὖν ἕκαστον αὐτῶν. Κεφάλαιο δεύτερον. Ἐπομένων δ᾽ ἂν εἴη τοῖς ἑηρεμένοις εἰπεῖν πρόσποσα τε καὶ τινὰ κρισιμὸς ἡ πραγματεία, ἔστι δὲ ὡς πρὸς θρίᾳ, πρὸς γυμνασίαν, πρὸς τὰς ἐντεύξεις, πρὸς τὰς κατὰ φιλοσοφίαν ἐπιστήμας. Ὅτι μὲν οὖν πρὸς γυμνασίαν κρισιμὸς ἐξ αὐτῶν καταφαινής ἐστι. Μέθοδον γὰρ ἑκόντες ῥαῖον περὶ τοῦ προτεθέντος ἐπικείρειν δυνεσώμεθα. Πρὸς δὲ τὰς ἐντεύξεις, δι᾽ ὅτι τὰς τῶν πολλῶν κατηρυσμένοι δόξας οὐκ ἐκ τῶν ἀλλοτρίων, ἀλλ᾽ ἐκ τῶν οἰκείων δογμάτων ὁμιλήσωμεν πρὸς αὐτούς, μεταβιβάζοντες ὅ τι ἂν μὴ καλῶς φαίνουνται λεγεῖν ἡμῖν. Πρὸς δὲ τὰς κατὰ φιλοσοφίαν ἐπιστήμας, ὅτι δυνάμενοι πρὸς ἀμφοτέρα διαφορέσαι ῥαῖον ἐν ἑκαστοῖς κατόψωμεθα τὰ λέθης τε καὶ τὸ ψευδός. Ἔτι δὲ πρὸς τὰ πρώτα τῶν περὶ ἑκάστην ἐπιστήμην. Ἐκ μὲν γὰρ τῶν οἰκείων τῶν κατὰ τὴν προτεθεῖσαν ἐπιστήμην ἁρκῶν ἀδύνατον εἰπεῖν τι περὶ αὐτῶν. Ἐπεὶ δὲ πρώταί αἱ ἁρκεῖ ἁπάντων εἴσῃ. Διὰ δὲ τὸν περὶ ἑκάστα ἔνδοξον ἀνάγκη περὶ αὐτῶν διελθεῖν. Τοῦτο δίδιον ἡ μάλιστα οἰκείον ταῖς διαλεκτικαῖς ἐστίν. Ἐξεταστικὴ γὰρ οὖσα πρὸς τὰς ἁπάσων τῶν μεθόδων ἁρκὰς ὁδὸν ἔχει. Κεφάλαιο τρίτον. Ἕξομεν δὲ τελέως τὴν μέθοδον, ὅταν ὁμοίως ἕκομεν ὥσπερ αἱ ρητορικαῖς καὶ ἰατρικαῖς καὶ τῶν τοιούτων δυνάμεων. Τοῦτο δ᾽ ἐστι τὸ ἐκ τῶν ἐνδεκομένων ποιεῖν ἃ προαιρούμεθα. Οὔτε γὰρ ὁ ρητορικὸς ἐκ παντὸς τροποῦ πείσει, οὔτ᾽ ὁ ἰατρικὸς οὐγιασθεί, ἀλλ᾽ ἐὰν τῶν ἐνδεκομένων μηδὲν παραλειπεῖ, ἱκανὸς αὐτὸν ἔχειν τὴν ἐπιστήμην παίσομεν. Κεφάλαιο τέταρτον. Πρῶτον οὖν θεωρητέων ἐκ τινῶν ἡ μέθοδος. Ἡ δὲ λαβοίμεν πρόσποσα καὶ ποία καὶ ἐκ τινῶν οἱ λόγοι, καὶ πῶς τοῦτον εὐφορήσομεν, εἴκοιμεν ἂν ἱκανὸς τὸ προκειμένον. Ἔστι δ᾽ ἀριθμοὶ εἰς ὰ καὶ τὰ αὐτὰ ἐξ ὧν τε οἱ λόγοι καὶ περὶ ὧν οἱ συλλογισμοί. Γίγνονται μὲν γὰρ οἱ λόγοι ἐκ τῶν προστάσεων, περὶ ὧν δὲ οἱ συλλογισμοί τὰ προβλήματά ἐστι. Πᾶσα δὲ πρότασις καὶ πᾶν πρόβλημα ἢ ἴδιον ἢ γένος ἢ συμβεβαίκως δέλοει. Καὶ γὰρ τὴν διαφορὰν ὡς οὖσαν γενικὴν ὁμοῦ τοὶ γενεὶ τακτέων. Ἐπεὶ δὲ τοῦ ἰδίου τὸ μὲν τὸ τι ἕν εἶναι σημαινεῖ, τὸ δ᾽ οὐ σημαινεῖ, διηρεστῶ τὸ ἴδιον εἰς ἀμφ᾽ ὧ τὰ προηρεμένα μέρη, καὶ καλεισθῶ τὸ τὸ μὲν τύχεν ἵναι σέμαινον χορός, τὸ δὲ λοιπὸν κατὰ τὴν κοινὴν περὶ αὐτῶν ἀποδοτεῖσαν ὀνομασίαν προσαγορεύεσθαι ἰδιῶν. Δέλων οὖν ἐκ τῶν χειρεμένων ὅτι κατατείνουν γέρεσιν τέταρα τὰ πάντα συμβαίνει γίνεσθαι, ἢ χορῶν ἢ ἰδίων ἢ γενὸς ἢ συμβεβαίκως. Μεδεῖς δέ μας οὔπολαβεῖ λέγειν ὡς ἑκαστὸν τούτων κατ᾽ αὐτῷ λεγομένων πρότασις ἢ πρόβλημά ἐστιν, ἀλλ᾽ ὅτι ἀπὸ τούτων καὶ τὰ προβλήματα καὶ αἱ προτάσεις γίνονται. Διαπερεῖ δὲ τὸ πρόβλημα καὶ αἱ προτάσεις τοὶ τροποί. Οὕτω μὲν γὰρ ρετέντος, ἀλλὰ τὸ γῆος ζωίων παίζον διποῦν ὁρισμός ἐστιν ἀνθροποῦ, καὶ ἀλλὰ γῆ τὸ εἰς ζωὴν γένος τοῦ ἀνθροποῦ πρότασις γίνεται. Ἐὰν δὲ ποτερὸν τὸ εἰς ζωὴν παίζον διποῦν ὁρισμός ἐστιν ἀνθροποῦ ἢ οὔ, πρόβλημα γίνεται. Ὁμοιῶς δὲ καὶ ἐπὶ τῶν ἀλλῶν. Ὥστ᾽ εἰκότως ἴσα τοὶ ἀριθμοὶ τὰ προβλήματα καὶ αἱ προτάσεις εἶσιν. Ἀπὸ πάσης γὰρ προτάσεως πρόβλημα ποιήσεις μεταβάλλον τοὶ τροποί. Κεφάλαιο 5. Λεκτεὼν δέ τι χορός, τι ἰδίων, τι γένος, τι συμβεβαίκως. Ἐστὶ δορὸς μὲν λόγος, ὅ τὸ τύχεν ἵναι σέμαινον. Ἀποδιδόται δὲ ἢ λόγος ἀντ᾽ ὀνόματος ἢ λόγος ἀντιλόγου. Δυνατὸν γὰρ καὶ τὸν ὑπολόγου τίνα σεμαινομένον ὁρισάσθαι, ὡς οἶ δόπος οὖν ὀνόματι τὴν ἀπόδοσιν ποιοῦνται. Δέλων ὡς οὐκ ἀποδιδοάσιν οὕτωοι τὸν τοῦ πράγματος ὁρισμόν, ἐπεὶ δὲ τὰς ὁρισμὸς λόγος τίς ἐστιν. Ὁρικὸν μὲν τοι καὶ τὸ τοιοῦτον τετεών, οἶον ὅτι τὸ καλόν ἐστι τὸ πρέπον. Ὁμοιῶς δὲ καὶ τὸ πρότερον ταύτων αἰσθέσις καὶ ἐπίστημη ἡ ἑτερόν. Καὶ γὰρ περὶ τοὺς ὁρισμοὺς ποτερῶν ταύτων ἢ ἑτερῶν ἡ πλεῖστη γίνεται διατριβή. Ἁπλῶς δὲ ὁρικά πάντα λέγεσθω, τὰ ὑπὸ τὴν αὐτὴν ὄντα μεθόδων τοῖς ὁρισμοῖς. Ὅτι δὲ πάντα τὰ νοῦν ρετέντα τοιαύτ᾽ ἐστι, δέλων ἐξ αὐτῶν. Δυναμοῖοι γὰρ ὅτι ταύτων καὶ ὅτι ἑτερὸν διαλέγεσθαι τοιαυτοὶ τροποὶ καὶ πρὸς τοὺς ὁρισμοὺς ἐπικείρειν εὐπορεσομήν. Δειξάντες γὰρ ὅτι οὐ ταύτων ἐστιν ἀνειραίκοτες ἐσόμεθα τῶν ὁρισμῶν. Οὐ μὴν ἀντιστρέπει γῆ τὸ νοῦν ρετεῖν. Οὐ γὰρ ἱκανὸν πρὸς τὸ κατασκευάσαι τὸν ὁρισμὸν τὸ δεξιαὶ ταύτων ὢν. Πρὸς μὲν τοι τὸ ἀνασκευάσαι αὐταρκὴς τὸ δείξαι ὅτι οὐ ταύτων. Ἴδιον δ᾽ ἐστιν ὁ μὴ δέλωι μὲν τὸ τύχεν εἶναι, μονοὶ δ᾽ ὑπαρκεῖ καὶ ἀντικατηγορεῖται τοῦ πράγματος. Οἶον ἴδιον ἀνθροποῦ τὸ γραμματικὴς εἶναι δεκτικόν. Ἐ γὰρ ἄνθρωπός ἐστι, γραμματικὴς δεκτικός ἐστι, καὶ ἡ γραμματικὴς δεκτικός ἐστιν, ἄνθρωπός ἐστιν. Οὐδεὶς γὰρ ἴδιον λέγει τὸ ἐνδεκόμενον ἄλλοι ὑπαρκεῖν, οἶον τὸ κατευδεῖν ἀνθροποὶ, οὔτ᾽ ἂν τύχῃ κατὰ τίνα χρόνον μονοὶ ὑπαρκών. Ἡ δ᾽ ἄρα τι καὶ λεγοίτω τὸν τοιοῦτον ἴδιον, οὐκ ἁπλῶς ἀλλ᾽ ἀπό τε ἡ. Πρὸς τῇ ἰδιῴν βέτεσαι αἴ. Τὸ μὲν γὰρ ἔκ δεξιὸν ἵνα ὑπὸ τε ἡδιόν ἐστι, τὸ δὲ διποῦν πρὸς τῇ ἡδιῴν τοῦκ ἂν εἴ λεγόμενον, ὁ ἱων τὸ ἡχαντροποεῖ πρὸς ὑπὸν καὶ κουνᾷ. Ὅτι δὲ τὸν ἑνδεκομενὸν ἁλοΐχου παρκεῖν οὔτ᾽ ἐν ἀντικατηγορεῖται αἴ, δελῶν. Οὐ γὰρ ἀναγκαιὸν ἑτὴ κατ᾽ οὐδεὶ ἁντροπὸν ἵναι. Γενὸς δ᾽ ἐστι τὸ κατὰ πλεονὸν καὶ διαπεροντοὶ τοὶ ἡδεὶ ἐν τῷ τί ἐστι κατηγορούμενον. Ἐν τῷ τί ἐστι δὲ κατηγορεῖσται τὸ ἑαῦτα λεγεσθῶ ὡς ἀχαρμοτεὶ ἀποδοῦναι ἑρωτήτην τὰ τί ἐστι τὸ προκειμένον. Κατὰ πέρ ἐπὶ τοῦ ἁντροποῦ ἁρμοτεῖ ἑρωτήτην τὰ τί ἐστιν, εἰπεῖν ὅτι ἐσδοίων. Γεννηκὼν δὲ καὶ τὸ πότερον ἐν τοὶ αὐτοὶ γενεῇ ἁλῷ ἁλοὶ ἐχὲν ἑτεροί. Καὶ γὰρ τὸ τοιοῦτον οὔπο τὴν αὐτὴν μεθόδων πίπτει τοὶ γενεῇ. Διαλεκτεντὲς γὰρ ὅτι τὸ ἐσδοίων γενὸς τοῦ ἁντροποῦ, ὁμοιῶς δὲ καὶ τοῦ βοὸς. Διειλεγμενοὶ ἔσομεθα ὅτι ἐν τοὶ αὐτοὶ γενεῇ. Ἐὰν δὲ τοῦ μὲν ἑτεροῦ δειξωμὲν ὅτι γενός ἐστι, τοῦ δὲ ἑτεροῦ ὅτι οὐκ ἐστι, διειλεγμενοὶ ἔσομεθα ὅτι οὐκ ἐν τοὶ αὐτοὶ γενεῇ ταῦτ᾽ ἐστιν. Συμβεβαικός δέ ἐστιν ὁ μηδὲν μὲν τοῦτόν ἐστι, μήτε ὁρός, μήτε ἡδιὸν, μήτε γενός. Ὑπαρκεῖ δὲ τοὶ πράγματι, καὶ ὃ ἐνδέκεται ὑπαρκεῖν ᾧ τὸ οἶουν ἕνει καὶ τοὶ αὐτοὶ καὶ μὴ ὑπαρκεῖν. Ὁ ἱων τὸ κατεσταῖ ἐνδέκεται ὑπερεκεῖν τινὶ τοὶ αὐτοὶ καὶ μὴ ὑπαρκεῖν. Ὁμοιῶς δὲ καὶ τὸ λευκόν. Τὸ γὰρ αὐτὸ οὔτ᾽ ἐν κολούει ὅτε μὲν λευκόν, ὅτε δὲ μὴ λευκόν ἵναι. Ἔστι δὲ τὸν τοῦ συμβεβαικωτὸς ὁρισμὸν ὁ δεύτερος βελτιών. Τοῦ μὲν γὰρ πρώτου ρετεντὸς ἀναγκαιὸν ἐμελεεῖ τίς συνεσεῖν προσεῖδεναι τί ἐστιν ὁρὸς καὶ ἡδιὸν καὶ γενός. Ὁ δὲ δεύτερος αὐτοτελές ἐστι πρὸς τὸ γνωριζεῖν τί πότ᾽ ἐστι τὸ λεγόμενον κατ᾽ αὐτῷ. Προσκειτοσὰν δὲ τοὶ συμβεβαικωτὶ καὶ αἷ πρὸς ἀλληλὰ συγκρισεῖς ὅπως οὖν ἀπὸ τοῦ συμβεβαικωτὸς λεγόμεναι, ὁ ἱων πότερον τὸ καλὸν ἢ τὸ συμφέρον ἁρετότερον, καὶ πότερον ὁ κατ᾽ ἀρετὴν ἢ ὁ κατ᾽ ἀπόλαυσιν ἡδιὸν βιός, καὶ ἑτὴ ἁλῷ παραπλησιώς τοῦκ ἂν εἴ τουτοῖς λεγόμενον. Ἐπὶ παντὸν γὰρ τῶν τοιουτῶν πότεροι μᾶλλον τὸ κατηγορούμενον συμβεβαικὴν ἢ ἐσδέτεσις γίνεται αἴ. Δέλων δὲ ἐξ αὐτῶν ὅτι τὸ συμβεβαικός οὔτ᾽ ἐν κολούει ποτε καὶ πρὸς τῇ ἡδιὸν γίνεσται αἴ. Ὁ ἱων τὸ κατεσταῖ συμβεβαικός ὢν, ὅταν τι μονὸς κατεταῖ, τότε ἡδιὸν ἔσται, μὴ μονοῦ δὲ κατεμενοῦ πρὸς τοὺς μὴ κατεμενοὺς ἡδιόν. Ὥστε καὶ πρὸς τί καὶ ποτε οὔτ᾽ ἐν κολούει τὸ συμβεβαικός ἡδιὸν γίνεσται αἴ. Ἁπλὸς δ᾽ ἡδιὸν οὐκ ἔσται. Κεφάλαιο ἕκτον. Μὴ λανθανεθῶδέ μας ὅτι τὰ πρὸς τὸ ἡδιὸν καὶ τὸ γενὸς καὶ τὸ συμβεβαικός πάντα καὶ πρὸς τοὺς ὁρισμοὺς ἁρμοσιεῖ λέγεσται αἴ. Δειξάντες γὰρ ὅτι οὐ μονοὶ ὑπαρκεῖ τοὶ ὑπὸ τὸν ὁρισμόν, ὥσπερ καὶ ἐπὶ τοῦ ἡδιοῦ, ἢ ὅτι οὐ γενὸς τὸ ἀποδοτὴν ἐν τοὶ ὁρισμοὶ, ἢ ὅτι οὐκ ὑπαρκεῖ τί τὸν ἐν τοὶ λογοὶ ρετεντόν, ὥπερ καὶ ἐπὶ τοῦ συμβεβαικωτὸς ἂν ρετεῖ. ἁνεηρεκωτὲ σχεζομετὰ τὸν χωρισμόν, ὥστε κατὰ τὸν ἐμπρόσθεν ἀποδότην τὰ λογῶν ἁπὰντ ἂν εἶ ἔτροπόν τινα χωρικὰ τὰ κατερρύθμεμενα. Ἀλλ᾽ οὐ διὰ τοῦτο μιᾶν ἐπὶ παντὸν κατολοῦ μεθόδων ἔσδεται ὄν. Οὔτε γὰρ ῥαγιὸν εὑρεῖν τούτεσιν, ἥ θεωρεῖτε εἶ παντελῶς ἀσαπὲς καὶ δυσκρεστὸς ἂν εἶ πρόσθεν προκειμένην πραγματειάν. Ἰδιὰς δὲ καθ᾽ ἑκαστὸν τῶν διορισθέντων γενῶν ἀποδότης ἐς μεθόδου ῥαγιὸν ἐκ τῶν περὶ ἑκαστὸν οἰκείων, ἥ διέξοδος τοῦ προκειμένου γινοιθ᾽ ἄν. Ὥστε τοῦ ποίμην κατὰ περհειρεταὶ προτερῶν διαειρετέων, τῶν δὲ λοιπῶν τὰ μάλιστ᾽ ἑκαστοῖς οἰκείᾳ προσαπτέων, χωρικὰ δὲ καὶ γενικὰ προσαγορεύοντας αὐτά, ἐσχεδὸν δὲ προσεπταὶ τὰ ρετέντα πρὸς ἑκαστοῖς. Κεφάλαιον ἑβδόμον. Πρῶτον δὲ παντὸν περὶ ταύτου διοριστέων ποσακὼς λέγεται. Δόξῃ δ᾽ ἄν τὸ ταῦτον ὡς τοῦ ποὶ λαβεῖν τρικαὶ διαειρέσθαι. Ἡ γὰρ ἀριθμοὶ ἥχεδεὶ ἥγενει τὸ ταῦτον εἰ ὁτ᾽ ἀμὲν προσαγορεύειν. Ἀριθμοὶ μὲν ὄν, ὀνόματα πλείω τὸ δὲ πρᾶγμα ἦν, οἰῶν λοπιῶν καὶ ἱματιῶν. Εἰδεὶ δὲ ὅσα πλείω ὄντα ἀδιάφορα κατὰ τὸ εἶδός ἐστι, κατὰ περ ἄνθρωπος ἄνθρωποὶ καὶ ἵππος ἵπποὶ. Τὸ γὰρ τὸ ἑαῦτα τὸ ἥχεδεὶ λέγεται ταῦτα, ὅσα οὔπο ταύτῳ εἶδός ἐστιν. Ὁμοιῶς δὲ καὶ γενεὶ ταῦτα, ὅσα οὔπο ταύτῳ γενός ἐστιν, οἰῶν ἵππος ἄνθρωποὶ. Δόξῃ δ᾽ ἄν τὸ ἀπὸ ταῖς αὐταῖς κραίναις οὐδὸρ ταύτον λεγόμενον ἔχειν τὴν ἀδιαφορὰν παρὰ τοὺς εἰρεμένους τροποὺς. Οὐ μὲν ἀλλὰ καὶ τὸ τοιοῦτον γε ἐν τοιαυτοὶ τετάχθω τοῖς καθ᾽ ἕν εἶδος ὅπως οὖν λεγομένοις. Ἁπάντα γὰρ τὰ τοιαῦτα συγγενῆ καὶ παραπλησίᾳ ἀλλήλοις ἑοῖκεν εἶναι. Πᾶν μὲν γὰρ οὐδὸρ πάντι ταύτων τὸ ἥχεδεὶ λέγεται, διὰ τὸ ἔχειν τινα ὁμοιότητά. Τὸ δὲ ἀπὸ ταῖς αὐταῖς κραίναις οὐδὸρ οὐδενὶ ἄλλοι διαφέρει, ἀλλ᾽ ἥ τοι ἐσποδρότεραν εἶναι τὴν ὁμοιότητά, δι᾽ ᾧ οὐ χωριζομέν᾽ αὐτῷ τὸν καθ᾽ ἕν εἶδος ὅπως οὖν λεγόμενον. Μάλιστα δ᾽ ὁμολογούμενος τῷ ἐν ἀριθμοὶ ταύτων παρὰ πασὶ δόκει λέγεσθαι. Εἰ ὅτε δὲ καὶ τοῦτο ἀποδιδόσθαι πλεονακώς. Κουριωτατὰ μὲν καὶ πρῶτος ὅταν ὀνόματι ἢ ὁροὶ τὸ ταῦτον ἀποδοτεῖ, κατὰ περ ἱματιῶν λοπιοὶ καὶ ἐσδοίων πεζῶν διποῦν ἄνθρωποὶ. Δεύτερον δ᾽ ὅταν τοἰχιδιοὶ, κατὰ περ τὸ ἐπίστεμες δεκτικὸν ἄνθρωποὶ καὶ τὸ τειπούσεϊ χανῷ περόμενον πούρι. Τρίτον δ᾽ ὅταν ἀπὸ τοῦ συμβεβαίκωτος, οἰῶν τὸ κατεμένον ἢ τὸ μουσικὸν Σωκρατεῖ. Πάντα γὰρ ταῦτα τῷ ἐν ἀριθμοὶ βούλεται σημαινεῖν, ὅτι δ᾽ ἀλετέστων οὖν ρετὴν ἐστιν ἐκ τῶν μεταβαλλόντων τὰς προσεγγορίας μάλιστ᾽ ἄν τις καταματοῖ. Πολλάκις γὰρ ἐπιτασσόντες ὀνόματι καλέσαι τίνα τὸν κατεμένον. Μεταβαλλομέν᾽ ὅταν τούκει μὴ σουνιεῖς, οἷ τὴν προτάξιν ποιοῦμεθα, ὡς ἀπὸ τοῦ συμβεβαίκωτος αὐτὸν μᾶλλον σουνέσοντος, καὶ κελευομέν᾽ τὸν κατεμένον ἢ διαλεγόμενον καλέσαι πρὸς ἡμᾶς. Τέλον ὥστ᾽ αὐτὸν οὔπο λαμβανόντες κατὰ τοῦ νομὰ καὶ κατὰ τὸ συμβεβηκόσθημαι εἶν. Κεφάλαιο όγδοον. Τὸ μὲν οὖν ταῦτον κατ᾽ ἁπέρ χειρεταῖ τρικιοὶ διειρεσθῶ. Ὅτι δ᾽ ἐκ τῶν προτέρων χειρεμένων οἱ λόγοι καὶ διὰ τοῦτον καὶ πρὸς ταῦτα μίαν μὲν πίστις ἡ διὰ τῆς ὑπαγωγῆς. Αἱ γάρ τις ἐπισκοποιαὶ ἕκαστεν τῶν προτάσεων καὶ τῶν προβλημάτων, παοινοιεῖτ᾽ ἂν ἡ ἀπὸ τοῦ χώρου, ἡ ἀπὸ τοῦ ἰδίου, ἡ ἀπὸ τοῦ γένους, ἡ ἀπὸ τοῦ συμβεβηκότος γεγενεμένη. Ἀλλ᾽ ἡ δὲ πίστις ἡ διὰ σύλλογισμοῦ. Ἀναγκὴ γὰρ πᾶν τι περὶ τινος κατηγορουμένων ἔτοι ἀντικατηγορεῖσθαι τοῦ πράγματος ἡ μέ. Καὶ ἡ μὲν ἀντικατηγορεῖται ὁρὸς ἥχ᾽ ἴδιον ἂν εἴη. Ἡ μὲν γὰρ σημαινεῖ τὸ τί γὴν εἶναι ὁρός. Ἡ δὲ μὴ σημαινεῖ ἴδιον. Τοῦτο γὰρ γὴν ἴδιον τὸ ἀντικατηγορούμενον μὲν μὴ σημεῖον δὲ τὸ τί γὴν εἶναι. Ἡ δὲ μὴ ἀντικατηγορεῖται τοῦ πράγματος, ἔτοι τὸν ἕν τοι ὁρισμοὶ τοῦ ὑποκειμένου λεγόμενόν ἐστιν ἑοῦ. Καὶ ἡ μὲν τὸν ἕν τοι ὁρισμοὶ λεγόμενον γένος ἡ διαφορὰ ἂν εἴη, ἐπειδὴ ὁ ὁρισμὸς ἐκ γένους καὶ διάφορόν ἐστιν. Ἡ μὴ τὸν ἕν τοι ὁρισμοὶ λεγόμενόν ἐστι, τέλον ὅτι συμβεβηκὼς ἂν εἴη. Τὸ γὰρ συμβεβηκὼς ἦ λέγετο ὃ μήτε χῶρος μήτε ἴδιον μήτε γένος ἐστιν, ὑπαρκεῖ δὲ τοι πράγματι. Κεφάλαιο ένατον. Μετὰ τῶν οὖν ταῦτα δεῖ διορίσασθαι τὰ γένη τῶν κατηγοριῶν, ἐν οἷς ὑπαρκούσιν αἱ ρητήσαι τετάρεις. Ἔστι δὲ ταῦτα τὸν ἀριθμὸν 10: τί ἐστι, πόσον, ποίον, πρὸς τι, ποῦ, πότε, κεῖσθαι, ἕκειν, ποιεῖν, πάσχειν. Ἀεὶ γὰρ τὸ συμβεβηκὼς καὶ τὸ γένος καὶ τὸ ἴδιον καὶ ὁ ὁρισμὸς ἐν μιαὶ τούτων τῶν κατηγοριῶν ἔσται. Πᾶσαι γὰρ αἱ διὰ τούτων προστάσεις, ἡ τί ἐστιν, ἡ πόσον, ἡ ποίον, ἡ τῶν ἄλλων τίνα κατηγοριῶν σημαίνουσιν. Τέλον δ᾽ ἐξ αὐτῶν, ὅτι ὃ τὸ τί ἐστι σημαίνον, ὅτε μὲν οὐσίαν σημαινεῖ, ὅτε δὲ πόσον, ὅτε δὲ ποίον, ὅτε δὲ τῶν ἄλλων τίνα κατηγοριῶν. Ὅταν μὲν γὰρ ἑκειμένου ἀνθρώπου πεῖ τὸ ἑκειμένον ἀνθρώπων εἶναι ἡ ἐσδοίων, τί ἐστι λέγει καὶ οὐσίαν σημαινεῖ. Ὅταν δὲ χρώματος λευκοῦ ἑκειμένου πεῖ τὸ ἑκειμένον λευκὸν εἶναι ἡ χρώμα, τί ἐστι λέγει καὶ ποίον σημαινεῖ. Ὁμοίως δὲ καὶ ἐὰν πεκουαίου μεγεθοὺς ἑκειμένου πεῖ τὸ ἑκειμένον πεκουαῖον εἶναι μέγεθος, τί ἐστι λέγει καὶ πόσον σημαινεῖ. Ὁμοίως δὲ καὶ ἐπὶ τῶν ἄλλων ἕκαστον γὰρ τῶν τοιούτων, ἐάν τε αὐτὸ περὶ αὐτοῦ λέγεται, ἐάν τό τε γένος περὶ τὸ ποῦ, τί ἐστι σημαινεῖ. Ὅταν δὲ περὶ ἑτέρου, οὐ τί ἐστι σημαινεῖ, ἀλλὰ πόσον ἢ ποίον ἥ τίνα τῶν ἄλλων κατηγοριῶν. Ὥστε περὶ ὧν μὲν οἱ λόγοι καὶ ἐξ ὧν, ταῦτα καὶ τοσαῦτά ἐστι. Πῶς δὲ λήψωμεθα, καὶ δὶ ὧν Εὖ πορεσόμην μετὰ ταῦτα λεκτεῶν. Κεφάλαιο δέκατον. Πρῶτον τὸ ἰνοῦν διορίσθω τί ἐστι πρότασις διαλεκτικὴ καὶ τί πρόβλημα διαλεκτικόν. Οὐ γὰρ πᾶσαν πρότασιν οὐδὲ πᾶν πρόβλημα διαλεκτικὸν τετεῶν. Οὐδεὶς γὰρ ἂν προτείνῃ νοῦν ἕκον τῷ μηδενὶ δόκουν, οὐδὲ προσβάλλει τὸ πᾶσι φανερὸν ἡ τὸ εἰς πλειστοῖς. Τὰ μὲν γὰρ οὐκ ἔχει ἀπορίαν, τὰ δ᾽ οὐδεὶς ἂν τεիῇ. Ἔστι δὲ πρότασις διαλεκτικὴ ἐρωτήσις ἔνδοξος ἔφασιν ἡ τὸ εἰς πλειστοῖς ἡ τὸ εἰς σοφοῖς, καὶ τοῦτο εἰς ἔφασιν ἡ τὸ εἰς πλειστοῖς ἡ τὸ εἰς μάλιστα γνώριμοῖς μὴ παράδοξος. Τεῖ γὰρ ἄν τις τὸ δόκουν τοῖς σοφοῖς, ἐὰν μὴ ἐναντίον ταῖς τῶν πολλῶν δόξαις εἴη. Εἴσῃ δὲ προτάσεις διαλεκτικαὶ καὶ τὸ τοῖς ἔνδοξοῖς ὁμοία, καὶ τὰ ἀναντὶ τοῖς δόκουσιν ἔνδοξοῖς εἶναι κατ᾽ ἀντίφασιν προτεινόμενα, καὶ ὅσα ἦ δόξαι κατατέχνας εἴσῃ τὰς εὑρέμενας. Ἡ γὰρ ἔνδοξον τὸ τὴν αὐτὴν εἶναι τὸν ἐναντίον ἐπιστήμην, καὶ τὸ αἴσθεσιν τὴν αὐτὴν εἶναι τὸν ἐναντίον ἔνδοξον ἂν φανείη. Καὶ ἡ μίαν ἀριθμοὶ γραμματικὴν εἶναι, καὶ αὐλητικὴ μίαν, ἡ δὲ πλειοὺς γραμματικὰς καὶ αὐλητικὰς πλειοὺς. Πάντα γὰρ ὁμοία καὶ συγγενὴ ταῦτ᾽ ἑοικὴν εἶναι. Ὁμοίως δὲ καὶ τὰ τοῖς ἔνδοξοῖς ἐνάντια, κατ᾽ ἀντίφασιν προτεινόμενα, ἔνδοξα φαίνεται. Ἡ γὰρ ἔνδοξον ὅτι δὲ τοὺς φίλους εὐποίειν, καὶ ὅτι οὐ δὲ κακῶς ποίειν ἔνδοξον. Ἔστι δὲ ἐνάντιον, μὲν ὅτι δὲ κακῶς ποίειν τοὺς φίλους, κατ᾽ ἀντίφασιν δὲ ὅτι οὐ δὲ κακῶς ποίειν. Ὁμοίως δὲ καὶ ἡ δεῖ τοὺς φίλους εὐποίειν, τοὺς ἐχθροὺς οὐ δεῖ. Ἔστι δὲ καὶ τοῦτο κατ᾽ ἀντίφασιν τὸν ἐναντίον. Τὸ γὰρ ἐναντίον ἐστιν ὅτι δεῖ τοὺς ἐχθροὺς εὐποίειν. Ὡσαυτῶς δὲ καὶ ἐπὶ τὸν ἄλλον. Ἔνδοξον δὲ ἐν παραβολεῖ φαίνεται καὶ τὸ ἐναντίον περὶ τοῦ ἐναντίου. Οἶον ἡ τοὺς φίλους δεῖ εὐποίειν, καὶ τοὺς ἐχθροὺς δεῖ κακῶς. Φανεῖ δ᾽ ἄν καὶ ἐναντίον τὸ τοὺς φίλους εὐποίειν, τὸ τοὺς ἐχθροὺς κακῶς. Ἀπότερον δὲ καὶ κατ᾽ ἀληθείαν οὕτως ἔχει εὖ, ἐν τοῖς ὑπὲρ τῶν ἐναντίον λεγομένοις ρητήσεται. Δῆλον δ᾽ ὅτι καὶ ὅσα ἦ δόξαι κατατέχνας εἴσῃ, διαλεκτικαὶ προστάσεις εἴσῃ. Τεῖ γὰρ ἄν τις τὰ δόκουντα τοῖς ὑπὲρ τούτων ἐπεσκόμενοις, οἶον περὶ μὲν τὸν ἐν ἰατρικῇ ὡς ὁ ἰατρός, περὶ δὲ τὸν ἐν γεωμετρίᾳ ὡς ὁ γεωμετρικός. Ὁμοίως δὲ καὶ ἐπὶ τὸν ἄλλον. Κεφάλαιον 11. Πρόβλημα δ᾽ ἐστι διαλεκτικὸν θεώρημα τὸ σύστηνον ἡ πρὸς αἴρεσιν καὶ φύγειν ἡ πρὸς ἀληθείαν καὶ γνώσιν, ἑαυτὸ ἡ ὡς συνεργὸν πρὸς τὶ ἑτερὸν τῶν τοιούτων, περὶ οὗ ἡ οὐδέτερος δοξαζουσιν ἡ ἐναντίος, οἱ πολλοὶ τοῖς σοφοῖς ἡ οἱ σόφοι τοῖς πολλοῖς ἡ ἑκατεροὶ αὐτοὶ ἑαυτοῖς. Ἑνίᾳ μὲν γὰρ τῶν προβλημάτων κρίσιμον ἕδεναι πρὸς τὸ ἕλεσθαι ἡ φεύγειν, οἶον ἀπότερον ἡ ἕδωνε αἴρετον ἑοῦ. Ἑνίᾳ δὲ πρὸς τὸ ἕδεναι μόνον, Ὁ υἱὸν ποτερὸν ὁ κοσμὸς ἁιδίως Ἑοῦ. Γενείᾳ δὲ αὐτᾷ μὲν κατ᾽ αὐτὰ πρὸς οὐδέτερον τουτών. Συνεργᾷ δ᾽ ἐστι προσκυνᾷ τὸν τὸ ἱουτόν. Πόλα γὰρ αὐτὰ μὲν κατ᾽ αὐτὰ οὐ βούλομεθα γνωριζεῖν, ἑτερὸν δ᾽ ἕνεκα, ὅπως διὰ τοῦτον ἀλλό τι γνώρισομεν. Ἔστι δὲ πρόβλεματα, κἀν ὧν ἔναντι οἶ εἴσῃ σύλλογισμοι. Ἀπορίαν γὰρ ἕκει ποτερὸν οὗτος ἕκει ἐχ᾽ οὐκ οὗτος. Διὰ τὸ περὶ ἂν ποτερῶν εἶναι λόγους πιτανοὺς, καὶ περὶ ὧν λόγων μὴ ἕκομεν, ὧν τὸν μεγαλὸν καλεπὸν οἰομένοι εἶναι τὸ διὰ τι ἀποδοῦναι. Ὁ υἱὸν ποτερὸν ὁ κοσμὸς ἁιδίως Ἑοῦ. Καὶ γὰρ τὰ τοιαῦτα ἐζητήσειν ἀντὶς. Τὰ μὲν οὖν πρόβλεματα καὶ αἱ προτάσεις κατ᾽ ἁπέρ εἰρέται διορίστω. Τέσις δέ ἐστιν οὔπολεψις παραδόξως τῶν γνώριμων τινὸς κατὰ φιλοσοφίαν. Ὁ υἱὸν ὅτι οὐκ ἔστιν ἀντιλεγεῖν, κατ᾽ ἁπέρ ἐπ᾽ ἀντισθενεῖς, ἐχ᾽ ὅτι πάντα κινεῖται, κατ᾽ Ἑρακλείτων, ἐχ᾽ ὅτι ἐν τῷ ὢν, κατ᾽ ἁπέρ μέλισσος πέσιν. Τὸ γὰρ τοῦ κοντὸς ἐναντία ταῖς δόξαις ἀποπεναμένου φροντίζειν εὐετές. Ἐπέρ᾽ Ἔχ᾽ ὢν λόγον ἑκόμεν ἐναντίον ταῖς δόξαις, ὁ υἱὸν ὅτι οὐ πᾶν τὸ ὢν ἐ τῷ εἶ γενομένον ἐστιν ἐχαἰδίον, κατ᾽ ἁπέρ οἶ σοφίσται πασίν. Μουσικὸν γὰρ ὄντα γραμματικὸν εἶναι οὔτε γενομένον οὔτε ἑχαἰδίον ὄντα. Τοῦτο γὰρ ἑκαίτινι μὴ δοκεῖ, δοξεῖν ἀνδ᾽ ٞτο λόγον ἕκειν. Ἔστι μὲν οὖν καὶ ἡ τέσις πρόβλεμα. Οὐ πᾶν δὲ πρόβλεμα τέσις, ἐπεὶ δὲ γενείᾳ τῶν προβλημάτων τοιαῦτ᾽ ἐστι, περὶ ὢν οὐδέτερος δοξάζομεν. Ὅτι δ᾽ ἔστι καὶ ἡ τέσις πρόβλεμα δελών. Ἀναγκὴ γὰρ ἐκ τῶν εἰρημένων ἐ τοὺς πολλοὺς τοῖς σοφοῖς περὶ τὴν τέσιν ἀμφισβητεῖν, ἐχ᾽ ὀφοτεροῦσον ἑαυτοῖς, ἐπεὶ δὲ οὔπολεψις τῆς παραδόξως ἡ τέσις ἐστιν. Ἐσχεδὸν δὲ νοῦν πάντα τὰ διαλεκτικά πρόβληματα τέσεις καλοῦνται. Διαπερετῶ δὲ μηδὲν ὅπως οὖν λεγομένων. Οὐ γὰρ ὀνοματοποίησαι βουλόμενοι διειλῶμεν οὕτως αὐτά, ἀλλὰ ἵνα μὴ λανθάνωσιν ἡμᾶς τίνες αὐτῶν τυγχάνουσιν οὖσαι διαφόραι. Οὐδ᾽ εἶδε πᾶν πρόβλημα οὐδὲ πᾶσαν τέσιν ἐπισκοπεῖν, ἀλλ᾽ ἕν ἀπορρεσεῖν ἀντὶς τῶν λόγου δεομένων καὶ μὴ κολάσεως ἢ ἀισθήσεως. Οἱ μὲν γὰρ ἀπολοῦντες ποτερὸν δεῖ τοὺς θεοὺς τιμᾶν καὶ τοὺς γονεῖς ἀγαπᾶν Ἑοῦ, κολάσεως δεόνται. Οἱ δὲ ποτερὸν ἕκειον λευκαῖ Ἑοῦ, ἀισθήσεως. Οὐδ᾽ εἶδε ὢν συνέγκους ἢ ἀποδείξεις, οὔτ᾽ ὢν λυὰν φορῶ. Τὰ μὲν γὰρ οὐκ ἕκει ἀπορίαν, τὰ δὲ πλείω ἑκάτα γυμναστικήν. Bueno, ahí termina el capítulo 11 y vamos a parar ahí. Seguimos después.